자, 무조건 우리 어머니의 건강과 우리 가족의 행복을 위하여! 잠깐! 폼나게도 살아야지. 엄마가 제일 좋아하는 건데. 아만, 사람이 폼나게 살아야 폼나는 겨. 폼 안 나면 폼나는 신용이라도 해야지. 맞아. 폼 안 나면 모양 뒤집 빠져요. 자, 폼나게 살기 위하여! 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 진작 이러고 살았으면 얼마나 좋아. 앞으로 이렇게 살면 되지. 뭐가 어려워. 엄마만 오래 살면 돼. 자, 오빠, 우리 1년에 한 두 번씩 오자. 그래, 어머니. 우리 식구들도 이제 놀러 다니면서 살아요. 걱정 마세요. 제가 앞으로 돈 많이 벌면 무조건 어머니 모시고 다닐게요. 싸게들 먹어라. 응. 잠깐 나와. 횟집 앞에 와 있어. 잠깐만, 회사에 통화 좀 하고. 어떻게 알고 왔어? 너 보고 싶어서. 나 여기 온 건 어떻게 알았냐고. 어디든 도망가 봐라. 너 하나 못 찾아낼까. 여기 맨 처음 우리가 같이 여행 왔던 곳이잖아. 기억나지? 우리가 처음으로 밤을 같이 보낸 곳인데. 그날 차 잃어버렸다는 거 거짓말이었는데. 마른 바닷가 회 먹으러 가자고 꼬시긴 했지만 솔직히 같이 있고 싶었거든. 근데 네가 모른 척 내 작전을 말려들어줘서 이게 웬 떡이냐 싶었지. 말해봐. 솔직히 내가 쇼한 거 알고 있었지? 은근히 그래주길 바랬지. 순, 내순. 아, 내가 물린 거 맞다니까. 난 여기 와서도 그 생각도 못했는데. 넌 다 까먹어도 돼. 내가 기억할게. 바로 그날 너랑 결혼해야겠다 결심했었어. 나 밥 먹다 나왔어. 여기까지 온 김에 어머니 뵙고 가면 안 될까? 식구들 다 있어. 그리고 우리 엄마 지금 너 만날 정신도 없고. 수술받기 전에 일부러 가족여행 온 거야. 마지막이 될지도 모른다고 해서. 그런 일 없을 거야. 아직 연세도 있으신데 잘 될 거야. 고마워. 다른 때 같았음 여기까지 쫓아온 널 보며 감동 먹었겠지만 지금은 그럴 마음의 여유가 없다. 앞으로 나한테 이런 정성 쏟지 마. 쓸데없는 짓이니까. 올라가. 엄마. 네. 저거 봐라. 참말로 이쁘지. 왜 그런지 해지는 것만 보면 가슴이 찡이요. 나도 그런데. 옛날부터 저렇게 이쁘게 해가지면은 한참 써서 쳐다보니었어. 밥쟁반 이고 날릴 때도. 아, 뭐하러 밥쟁반 이고 쳐다봐. 내려놓고 보지. 힘 자랑해. 사람도 떠날 때 저렇게 이쁘야 하는데 추접스러우면 안 되는데. 딴 생각하지 마. 엄만 살아. 내 눈치가 99단이야. 엄만 벽에다 똥칠할 때까지 살 거니까 걱정 마. 똥칠 거정하면 안 되지. 저렇게 이쁘게 가야지. 노라야. 알어. 무슨 말 했지. 나 때문에 걱정돼서 눈 못 감겠다는 거 아니야. 아, 그러니까 감지 말라고. 알긴 지우시같이 하네. 노라야. 응, 엄마. 사실은 말이요. 이 말을 어찌게 안 돼요. 언제고 나 죽기 전에 하려고 했는데. 뭔데? 거시기에. 어머니! 엄마! 빨리 오세요. 언니 빨리 와. 빨리 오세요, 빨리. 엄마! 어? 오라, 나 싸게 가자. 아, 뭔데 말하다 말어? 사실은 뭐? 아, 몰라, 까먹었다. 엄마!
언니야? 어! 안 자고 뭐해? 잠이 안 와서. 엄마 깼니? 오늘은 잘 주무시네. 엄마가 그런 병에 걸렸다는 게 안 믿겨져. 나도 오래오래 우리 옆에 있을 것 같은데. 아라야. 응? 넌 엄마 없어도 살지. 엄마 없어도 넌 잘 살겠지만 난 완전 개털이야. 오빠랑 너 엄마 때문에 내 꼴 보는 거지. 엄마 없으면 나 같은 거 사람 취급이나 하겠니? 안 그래. 난 딴 거 안 바랜다. 내가 사랑구실할 수 있을 때까지만 엄마가 살아있어줬으면 좋겠어. 내가 사랑구실해서 동네 사람들 앞에 우리 엄마 기준 팍팍 세워주고 남들하는 효도라는 것도 폼나게 하고 그때까지만 엄마가 살아있어줬으면 좋겠어. 나 지금 그거 기도하고 있었다. 하나님이든 부처님이든 삭기신이라도 좋으니 누구라도 내 기도 한 번만 들어줬으면 좋겠다. 언니 들어줄 거야. 언니 기도 꼭 들어줄 거야. 직접 얼굴 보고 말하려고 보자고 한 게요. 말씀하십시오. 혹시 나한테 뭔 일이 생기더라도 우리 아라는 꼭 결혼해요. 자꾸 미루지 말고. 우리 아라 잘 부탁해요. 응? 실은 어머니 아라가 먼저 끝내자고 해서. 끝내자? 예. 걔 말 듣지 말어. 자네 싫어서 그런 거 아니여. 나 때문에 그려. 걔 말 개코나 신경 쓸 거 없어. 나랑 약속해. 우리 아라랑 꼭 결혼해서 아끼고 잘 살겠다고. 예, 어머니. 꼭 그렇게 하겠습니다. 내 마지막 유언이다 생각하고 꼭 들어줘, 응? 우리 결혼하자. 신영아. 내 말 들어. 어머니랑 약속했어. 너랑 결혼해서 잘 사는 모습 보여드리겠다고. 우리 엄마 만났어? 어머니한테 전화 오셨더라. 왜 어머니 걱정하게 만드니? 온통 그 걱정뿐이셔. 어떤 게 어머니를 위하는 건지 정말 모르겠어? 솔직히 말할게. 나 우리 엄마 때문에 이 결혼 포기하는 거 아니야. 나 때문이야. 엄마한테 효도하기 위해서가 아니라 내가 편하기 위해서 결혼 안 한다고. 내가 무슨 대단한 효녀라고 내 행복도 좋고 부모한테 희생하겠니? 난 알콩달콩 행복한 결혼 생활하고 싶어. 병원에나 들락거리는 친정엄마 때문에 내 결혼 생활 방해받고 싶지 않다고. 근데 이렇게 돼버렸어. 어쩌라고. 내가 어떻게 해야 되니? 하라야. 내 말 마저 들어. 결혼해서도 난 우리 엄마 신경 쓰느라 온통 예민해 있을 거야. 너한테 신경도 못 쓰고 시어머니한테 충성하지도 못할 거라고. 우리 결혼 생활 엉망되는 거 안 봐도 비디오야. 네 사랑도 점점 변해갈 거고 그런 네 모습 보는 거 나한텐 지옥이야. 나 알아. 들어. 나 못해. 누구 위해서가 아니라 날 위해서 이런 선택한 거야. 나라고 그런 거 안 따져봤겠니? 계산기 안 두들겨 봤겠어? 나 위해서 도망가는 거야. 나 살려고. 알겠어? 엄마! 무슨 소리야? 어머니가 왜 없어져? 몰라. 수술받고 추울 수도 있다길래 엄마 내복까지랑 집에 갔다 왔더니 말도 없이 없어졌어. 전화기도 놔두고. 다 찾아봤어?
나 찾아봐도 없어. 옆에 꼭 붙어있을 거야. 어떻게 오빠. 넌 여기서 기다려. 어머니 오실지 모르니까. 주라야. 세상에 내 새끼. 공부한다 욕본다 욕봐. 여기 뭐하러 와. 내 새끼 보고 싶어서 왔지. 이놈 먹어. 너 좋아하는 곰볶밥. 아이 됐어. 찾아오지 말라니까. 창피하게. 알아 창피한 거. 딴 엄마처럼 삐까번쩍 못해서 미안해. 늙었어 미안해. 아니면 왜 와. 아 주라야. 아 이놈. 이놈 갖고 가야지 주라야. 뭐하러 나와 계세요? 너 오는 거 보려고. 애워 주무시지. 내일 수술인데. 잠이 안 와. 내일 수술하는 게 자꾸 이상한 생각만 들고. 다신 못 일어나려나. 내 새끼도 다시 못 볼라나 싶고. 안 그래요, 어머니. 대라야. 말씀하세요, 어머니. 이제 네가 우리 집 제일 큰 어른이요. 사람이라 앞으로 어떻게 될지 모르니까. 또 아무도 모르니까. 너한테 부탁 좀요. 그 숨쉬가 있으면 글렀었으면 좋겠는데. 가라는 미국서 공부하니 신경 안 써도 지 앞가리 말게요. 걔는 미국서 눌러 살 눈치고. 알아 저것이 문젠데. 신영이라고 헤어지자고 한 모양이요. 엄마 병수발 든다고 미친 걸로 보여. 나 죽으면 그 핑계로 결혼도 안 하겠다고 고집 쓸게요. 나 죽더라도 상관 말고 늦어도 내년 봄까진 시켜. 주라는 뭔 일에서 꼭 대학 보내고. 안 그래도 개판 뒤 공부 고장 안 하면 사람 구실 못해요. 그리고 노라. 저것이 젤로 애물단지인데. 평생 내가 끼고 인간 맹글해야 되는데. 나 가고 나면 저거 오갈 데도 없이 끈 떨어진 이혼 신세요. 지 말대로 개털인데. 힘들더라도 내다버리지 말고 끝까지 네가 끼고 보살펴줘. 어느 뜻은 개 엉망이라도 속정은 깊잖여. 시방 붙어있는 남자는 착하긴 한데 노라를 확 휘어잡아서 살 사람은 못 돼야. 그러니까 어떡하든 꼭 떼놓고. 언젠가 구제액인가 무엇인가 소돼지 한창 병 걸려서 막 잡아 죽을 때 있었잖요. 예. 강원도 횡성인가 어디서 애미소를 죽이려고 주사를 놨디야. 그놈 맞으면 금방 내 뻗어버리는디. 송아지 한 마리가 음매음매 하면서 제 애미를 찾아와서는 대가를 쿡쿡 집어금서 찾달라고 보채 쌓드려. 그러니까 예미소가 다리를 벌벌 떠면서 곧 나자빠질 것 같은데도 악착같이 버티면서 그치 새끼한테 젖을 먹이는데 금방 내라도 주저앉을 것 같은데도 온몸을 떠면서 지 새끼 저 다 먹을 때까지 버틴기고 서 있더랴. 그게 예민데 난 애미가 돼갖고 헐로릇도 못하고 애미 구실도 못하고 내 목숨만 아치탱도 못하고 돈만 깨물어먹고 내 새끼들 눈꼴만 빼먹고 가네. 난 소망도 못해요.
아니야. 장남이라고 침만 당겨줘서 엄마가 미안해. 네 새끼도 셋이나 되는데 거둬야 될 동생도 넷이나 되니 미안해서 천대야. 안 미안해요. 하나도 안 미안해요, 언니. 어머니 계셔도 어차피 제가 해야 할 일이에요. 울지 말아, 내 새끼. 울지 말아, 울지 말아. 어머니 시키는 대로 다 할게요. 그러니까 아무 걱정 마시고 절대 돌아가시면 안 돼요. 무슨 일이 있어도 사셔야 돼요. 죽는다는 말씀만 하지 마세요. 우리 남매들 엄마 없으면 안 돼요. 우리 아직 엄마 전 먹어야 할 송아지들이. 엄마 없으면 안 돼요. 제발 사람 안 계세요, 어머니. 버텨주세요, 어머니.